కృష్ణా జిల్లా కంచికచర్ల మండలం కొత్తపేట పరిటాల గ్రామంలో సుమారు 8 ఇళ్లు అకాల ఈదురుగాలుల వర్షానికి చెల్లచెదిరైపోయాయి. బిక్కుబిక్కుమంటూ చీకట్లోనే ప్రజల బతుకులు తెల్లారాయి. సకాలంలో రాని అధికారులు, ఆలస్యంగా వచ్చిన అధికారులు పూర్తి స్థాయిలో పరిశీలించి దెబ్బతిన్న ఇళ్లకు న్యాయం చేస్తానని వివరణ ఇచ్చారు. ఆలస్యంగా వచ్చిన అధికారులపై ఆగ్రహం వ్యక్తం చేసిన గ్రామ సర్పంచ్ తంగిరాల పద్మావతి సకాలంలో ప్రజలకు అందుబాటులో ఉండాలని కోరుతూ ప్రభుత్వం వారు ప్రజలను ఆదుకోవాలని తెలియజేశారు. ఏం జరిగింది? అది పెద్ద తుఫాన్ లాగా వచ్చింది. గాలి వచ్చి పెద్ద గాలి వచ్చి ధన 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 రేకులు ఎగిరిపోయి తలుపులు వేసుకున్నాం మేము. అంతలోకే పెట్రోల్ డబ్బులు కూడా పనిచేస్తుంటే గాలి ఒకేసారి గాలి వాన వచ్చేసింది. రేపు మొత్తం వెళ్ళిపోయాయి. గాడికి గాడి పెట్టి కట్టినా ఆగలేదు, మొత్తం లేచిపోయాయి. ప్రభుత్వం దయచేసి సాయం చేస్తే చేయాలి. గాలి వాన వచ్చింది, రేకులు పగిలిపోయినాయి, చెట్టు పడింది, రేకులు పగిలిపోయినాయి, గోడలు అదిరిపోయినాయి. మా పరిస్థితి ఏంది? మేము చూస్తే తెచ్చుకుని తినేవాళ్ళం. మా బాధ అసలు బీదోళ్ళం.